লিঙ্গি বোর্ড এইটো রাস্তা কার আন্ডারট আছে লব হ এই 20 কোন যে গুটে বই গল না 20 কোন পড়ন হই ন আপনি কবে ঢংখন কেতিয়া বনাইছিলে কোনে বনাইছিলে সেটা হ दोल बगान इफाले पाचाली ऊल से शिव बड़ो बना नाजिरा नमाटी एक बस मैं हल निक कारण खना तो खुले खुआ गई पुल खना तो मानु सोमा से गोरु सोमा से राति गाड़ी गोले सोमाय गए ठिकदार आलम कणा तो बाँ सह क्या कभी फुटिले गुस गल माटी साइड ना भराले माटि भराब लगे सैड वाल दु लगे মাজৰ জবৰা লাগি আছে দেখা আপুনি দেখাই দিব জবৰা কিটা এইটো হটাই দিলে পানীটো সিধা যাব আপুনি হটাই নাই দিয়া নি নাই দিয়া নহয় আর মাজৰ এইটো পকাটো থাকি গল এইটো ভাঙিবলে কলো না ভাঙিলে ইয়াতে আছে লিংগ চাইলি আমি পাবলিক গুটা দিও পাইব না গুটা আমাক ফোন মাৰিব ইয়াৰ আইলে এইটো পকাটোক মাৰি দিও